สบายดียามสวยจ้า พี่น้องสบายดีเบิดสุผู้สุคนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า มา ระหว่างรอเจ๊เจี๊ยบกับน้องบอยไปส่งก๋วยเตี๋ยวให้เจ๊สี สบายดี น้องบิ๊กกับแม่ก็สิจัดต่อจ้ะพี่น้อง เพราะว่ายังอีกหลายชุดพี่น้อง จัดแจกคนในหมู่บ้านจ้ะ ก่อนอื่นกับป้าบัวก็ขอบคุณผู้ใหญ่ใจดี อ้ายใหญ่ใจดี ขอบใจหลายๆ ที่อยู่สหรัฐอเมริกาเด้อพี่น้องเด้อ เหมาก๋วยเตี๋ยวป้าบัวในวันนี้พี่น้อง เหมาแจกคนในหมู่บ้าน แล้วก็แจกทีมงานยูทูบเบอร์จ้ะพี่น้อง ป้าบัวก็สิพยายามเฮ็ดให้ได้หลายที่สุดหั่นแหละ ให้ได้คู่กันเนาะ หนึ่งหม้อ ภายในหนึ่งหม้อป้าบัวสิเฮ็ดได้ส่ำใดกะมา ก็ได้ส่ำนั้นแหละเนาะพี่น้อง คือป้าบัวปรุงเต็มที่แล้วเด้อจ้ะเด้อ เฮ็ดหม้อคนกะพี่น้อง จัดไปแล้วเจ็ดชุดจ้ะ น้ำก็ยังหลายเติบอยู่ ยังหลายอยู่เนาะ ยังหลายเติบอยู่ ก็สิพยายามเฮ็ดให้ได้ทั่วถึงกันนั่นล่ะจ้ะพี่น้อง ก็ขอบคุณเพิ่นหลายๆ พี่น้อง ขอบคุณเพิ่นที่เพิ่นมาซัพพอร์ตครอบครัวป้าบัว เฮ็ดให้ป้าบัวมีกำลังใจ โอ้ย ดีใจ ตื่นเต้น เว้าอิหยังก็บ่อยากออกเลยเดี๋ยวนี้พี่น้อง ครั้งแรกที่เจอแบบนี้นะ เออ มาน้องบิ๊กมา บ่เว้า ครั้งทำอิดครอบครัวป้าบัวกับลุงพรที่ได้เจอในนี้เนาะพี่น้อง ดีใจตื่นเต้นหลาย ขอบคุณหลายๆ เด้อ อ้ายใหญ่ใจดีอยู่อเมริกาก็ได้ ขอให้มีสุขภาพเข้มแข็ง เอาถั่วมาใส่ คิดหยังทำหยังก็ขอให้ร่ำให้รวยเด้อพี่น้องเด้อ ปราศจากโรคภัยไข้เจ็บ จ้ะ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน คือเพิ่นว่าเด้อพี่น้องเด้อ เด้อ รับพรจากลุงอัน รับพรจากลุงพร เด้อ อ้ายใหญ่ใจดีเอ้ย จ้า แบมือมาได้แก้วมณีโชติ เพิ่นว่า โหดฮ้ายอย่ามาพาน มารฮ้ายอย่ามาเบียด ถือว่าเป็นเมอร์รี่คริสต์มาสให้อ้ายเพิ่นล่วงหน้าหนึ่งวันแล้วกันพี่น้อง ให้อยู่ดีมีแฮงคือว่าหั่นแหละ อ้ายใหญ่ใจดีของป้าบัวจ้ะ ลุงพรก็เว้าบ่เก่งปานใดเด้อพี่น้องเด้อ ปีนี้ขอให้อายุลดลง 10 ปี 20 ปีเด้อ เป็นหนุ่มกว่าเก่าเนาะ เป็นหนุ่มกว่าเก่าเด้อนะ หน้าสดใสอ่องต้อง อยู่ แต่ว่าเพิ่นก็ดูดีได้ เพิ่น เห็นแล้ว เห็นแล้ว ป้าบัวเห็นแล้วว่ะ ดูดีจ้ะ มา บ่เว้าหลายยายห่างพี่น้อง บรรจุถุงก่อนจ้ะ จวดป้าบัวจวด จวด จวดเต็มที่จ้ะพี่น้อง มื้อนี้ป้าบัวทำบุญต้อนรับปีใหม่สากลให้อ้ายใหญ่เพิ่นพร้อมพี่น้อง เนาะ อ้ายใหญ่เนาะ ตอนนี้จักชุดนี่ ไปข้างทางนี้ก่อนบ่ ไปข้างทางนี้ 10 ก่อน ไป 10 ชุดพี่น้อง ไปเลนขวาก่อน เลนซ้ายจั่งตามหลังมา จ้ะ ไปเทื่อละข้างทางก่อนพี่น้อง แม่น รอให้เจ๊เจี๊ยบกับน้องบอยมาพอดีแหละ จัดขา เจ๊เจี๊ยบกับน้องบอยยังไปส่งให้เจ๊ซีจ้ะ เพิ่นยังขึ้นไปส่ง ทีมงานยูทูบเบอร์ บ่คลุกก็ได้เด้อล่ะเด้อ อ่ะ มัดโลด ใส่อันน่ะ ใส่ถั่วดินแล้วมัดโลด ใส่จักหน่อย ใส่จักหน่อยแล้วมัดโลดเด้อลูกเด้อ อ่ะ เดี๋ยวจั่งเบิ่งตอนเสร็จพี่น้อง เบิ่งตอนเสร็จตอนไปส่งเนาะพี่น้อง เสร็จเรียบร้อย เส้นพี่น้อง เหลือแต่น้ำมันนี่พี่น้อง 10 ชุดจ้ะ 10 ชุด 10 ชุดจ้ะพี่น้อง ไปฟังทางนี้ 10 ชุดจ้ะ เบิ่งไหนมันหลุดได้น้องบิ๊กเอ้ย มันหลุด จวดเจ้าของนะ ลงต่ำๆ ลูก น้ำเผือฮ้อนๆ เด้ บ่คุ้มค่าเด้อ ค่ะ ต้องมีคนระมัดระวัง มันลวกละโพงอยู่ได้ ใช้ ใช้จ้ะ ท่ากับว่าได้ 17 ชุดแล้วพี่น้อง ได้ 17 ถุงแล้วเนาะ 17 ชุดแล้ว เหลือ โอ้ พอดีแหละ พอดีเลยบ่ มาแล้ว ส่วนน้อง พอดีเลย คนไปส่งก็มาพอดี คนส่งก็มาพอดี มันจะไปแจกของให้เอฟซี เบิ่งแน่พี่น้อง คนแจกของของป้าบัวนะ เออ เซอร์ไพรส์จ้ะ เออ สิบ่เข้ากล้องเพิ่นบ่นี่ อะไรเอ่ย ซื้อขนมให้เพิ่นพุ้น เออ เข้าโลด โอ้ย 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 อิหยัง วางแยก แยก แยกดูๆ มาใส่เอาเลย เอามา มา เอาตัวไหน ไปส่งกัน เอาตัวไหน เรียบร้อยพี่น้อง เรียบร้อย เออ แล้วแหละ 10 ชุดจ้ะ ไปฟังทาง 10 ชุด ฟังทางเด้อ 10 ชุดจ้ะ ขายดีเนาะ เออ 10 ชุด บอกไป 10 เอา บอกมึงจะเอาตัวไหน ไอ้เจ๊เจี๊ยบหาบจ้ะ ฮะ น้ำกระใส่ก็น้ำเด้อ โอ้ กันเอาวะ จมกันเอาวะ เดี๋ยว จม เอาตัวไหนที่เอานี่ เอาตัวไหน เก็บใส่ถุงเอา เอาตัวไหน เอาใส่น้ำ ถุงใส่เส้น บ่ให้เมือแล้วบัดนี้เนาะ 10 ถุง 10 ถุงจ้ะพี่น้อง ถุงมาตรฐาน เออ บ่ต้องมัด บ่ต้องมัดให้แล้วนี่ นี่เอา ไม่ถูก เอาเฮ้ย ขนม 10 สอง ชุดจ้ะพี่น้อง ขนม 10 บาท 10 ชุด อยู่ห่มอยู่ไป ไปแดดมันยังอยู่ดอก ไป เนี่ยมันขายเสื้อ โอเค โอ้ย สองแม่ลูกอะ จีฮอดอันผู้บริโภค เอ้ย เพิ่นกั้งจ้องให้กันเอง เฮ้ย แดด ตากล้องดำนะ เร็วๆ ไป ไปแจกนำกันป้าลุง เอา เถียงกันแล้ว ก่อนสิไปแจกของกะกัดกันซะก่อน มาแล้วนี่ อยู่ไสวะ พี่น้องกองกาย อยู่ไสพี่น้องกองกายนั่น พี่น้องกองกายเอ้ย เฮ็ดหยังดี ไปอยู่หั่นน่ะ ไปไหม ดีแล้วนะ แม่น้อยอยู่หั่นเลยนะ แม่เฒ่าน้อยก็อยู่นี่บ่ ใช่แม่เฒ่าน้อย เฒ่าน้อย โอ้แม่ เฮ้ย ตาเลย เดี๋ยวกูได้แล่นรถไปบุญ คริสต์มาสจ้า ปีใหม่ ปีใหม่ สบายดี หมาจะเน่า งามจนหมาเห่าแล้วขนาดนี้ มา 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 ชุบบักม่วง ตัวละมา มาพายตัวนี้นะ มาในเฮือนเขา หมาเห่าเลย มา เออ พุดดิ้ง อาจารย์ โอ้โห เจ๊เจี๊ยบ สบายดีพี่น้อง แม่น้องโชคเด้อนี่ มาแล้วแม่โก ดีไอ้โชคไว้ โชคมาโชค เห็นว่านี่ป้าลุงซื้อก๋วยเตี๋ยวให้นี่ ป้าลุง เงียบดีหมดนี่ นี่เนาะ เงียบหมดนี่ สี่ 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 สี่ชุด สี่ชุด เอ้ย มึง ขอบใจเด้อ เอฟซีเด้อ มาแจกกันเพ้อ พี่น้องกองกายกับพี่น้องเอ้ย ให้ร่ำให้รวยเด้อ เอฟซีเด้อ ถืกเลขเด้อ สิมานี่ปีใหม่เด้อ เมอรี่คริสต์มาสเพิ่นอยู่สหรัฐอเมริกา เออ อยู่สหรัฐบ่ เออ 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 ขอบคุณนะคะ อุ้ย กางให้เจ้าหน่อยเด้อ บ่เห็นมา ขอบคุณ เออ ไปต่อ ขอบใจหลายๆ เด้อ เครื่องปรุงเอาลงแล้ว เอาลงแล้ว ปรุงเครื่องปรุง มา ผ่านไปหลังที่หนึ่งแล้ว แก้ทิมเอานะ ไป เซ่ อย่าเห่า อย่าเห่า เบิดแล้ว ไป โอ้ย ชุดตลาดน้อย งานที่สอง หลังที่สองบัดนี้ แจกให้อันน่ะ ให้ยายอันน้องยายกบก่อน ถ่ายก็ยังถ่ายยากนะจักหน่อย เพราะว่าเป็นแดด มันสะท้อนแสง เป็นหยัง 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 บอกเลย เป็นหมากงงเหรอ เกิบก็บ่ใส่ เป็นตาย้านกะด้อเนาะ เลียนะ อยากได้หมากงม เอ้า บอกพ่อหลวงเขาว่า ฮะ เออ พักกันบวชจนมันงามเนาะ ว่าผักกาดก็ไปเบิ่งแล้ว เก็บไปกินแน่ ผักกาดอะไร พู้นผักกาดที่พู้น ใส่ พู้น พู้นอยู่คอกงัว พู้นไปเบิ่งกว่า เออ อุ้ย ตำบลปลูกมันนั่นใหญ่ ใหญ่แล้ว ก็อยู่นี่ เพราะว่า ไปเรื่อยแล้ว ว้า เป็นงานเนาะ อันนั้นมีป่นกบก็สิมาไปกิน เมื่อคืนเดี๋ยวงานลืมเอาไป เมื่อคืนนี่มาว่าสิมาเอาลืมเอาไป ลืมบ่ กินกับจ้ำปลา เออ ไปแล้วเนี่ย บ่ได้ลงไปสอนกุ้งเนาะ กำลังงาม ไป มา ไป ไป เอาให้เรา เด้อนี่เด้อ เออ ขอบใจหลายๆ เอฟซีบอก เออ เอฟซีเพิ่นซื้อแจก เพิ่นเหมาหม้อแจก ผมมุกขอบใจหลายๆ เด้อ น้องยายกบ น้องยายกบ น้องสาวลอยยายกบ อยู่ดีมีแฮง ร่ำรวย ร่ำรวยเมื่อหน้าเด้อ เดี๋ยวที่สุดเลยนะ โอเค ถ้าเผื่อว่าจะเก็บ ขอบใจหลายๆ เจ้าบาปกล้วยกล้วยอยู่ ไปเอาขึ้นใช่ไหม เอาขึ้นลงเตาเลย อาจจะนะ เออ ขึ้นเอาลงแล้วก็จับไว้ โอ้ย คือสิเก่งแท้ ขึ้นลงเตา ไปแจกต่อ ลง เด้น เออ ไปแจกต่อ แจกนี่ ขอบใจหลายๆ เออ รวยร่ำรวย ขอบคุณค่ะ ไปได้ ได้ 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 มีอยู่ดอกนะ เอ้ย ดีอะนะ ไปได้ ไปวิกไป ไปก่อน ไปก่อน จ้ำนี่ยากกว่าตัว นี่ ไป เมือเบิ่งปลานำอ้าวบ่ เดี๋ยว เมือเบิ่งปลานำอ้าวบ่ แม่ค่ะ เบิ่ง อ้าวสิอุ้มขึ้นมา ขอบคุณหน่อยสิ ฮะ นี่มาขอบคุณกล้อง ขึ้นมาไป เร็วๆ เร็วๆ ขอบคุณ ขอบคุณลุงเลย โอ้ย บ่ได้ ขอบคุณ ยาวเพิ่นให้ ตัวยาเนี่ย ตัวยา ตัวยากันแล้ว ตัวยา เออ ขอบคุณเด้อ ขอบคุณเด้อ ดีแฮง ยายไปอยู่อีกคนได้จ้ะ อีกคนไปเอาเครื่องอยู่เกมราช เออ มื้อนี้ยาเราใส่ชุดงามกระดอกเลยนะ ไม่เรา เออ ไปมากินนั่นนะ ขอบใจเด้อ ยากินน้ำแม่นะ อายุ มาแจกเมื่อคืนวะเนี่ย ใจเด้อ โอ้ย บ่ได้กี่ตี้เด้อ เดี๋ยวเบิดได้บ่ยา เออ ให้เบิด ขอบใจเด้อ ขอบใจจ้ะ เออ อยู่ดีมีแฮงเด้อ ไม่ใช่พ่อ ไป รวยร่ำรวย รวยรวยกัน ไป เมือแจกแม่บ้านต่อไป เอากลับบ้านก่อน เอากลับบ้านต่อ โอ้ย มา ต่อ ต่อ ต่อจ้ะ ต่อ ข้างหน้าไปแจกให้เตรียมถ่าน สวัสดีพี่น้อง เปลี่ยนมือมัด นี่ ไม่ธรรมดา ไม่ธรรมดา พระเอกทอน ใกล้สิเบิดแล้ว คนละสองพอดีเนาะ สามเนาะ สาม สาม จัดให้ 32 ชุดพี่น้อง จ้ะ จัดให้มันได้แค่นี้ ได้แค่นี้จ้ะ ชุดละจ้ะ เบิดแล้ว เอาไปแล้วให้ป้าแซมหัวให้ฟัง ตกลงกับอ้ายใหญ่เพิ่นไว้ว่าสิพยายามเฮ็ดให้ได้ 30 ชุด แต่ว่าป้าบัวเฮ็ดได้เกินจ้ะ 32 ชุด เพราะว่าเฮ็ดน้อย น้องไป ไม่ใช่ ไม่ใช่ ส่ำเก่า ส่ำเคยขายเลยพี่น้องเอ้ย พ่อ ลูกเจ้าบ่ บ่แม่น พี่ลูกข่อยเก็บอันนี้ไข่ จะไข่เนาะ โอ้ มา มา อีหยังเดี๋ยวนี้ ลูกข่อยหน้าใหญ่ ลูกข่อย อ้าว อันว่าวนะ เฮ็ดสามถุงเอาสิ เดี๋ยวนะ สามถุงพอ บ่ เอาละแต่ใส่ได้ส่ำใดก็ใส่ไป ใส่ได้ส่ำเนี้ย บ่ทันเบิดเด้ มัดไว้แบบที่มาจากกัน มัดโป่งๆ เอาเลย บ่เอาแวบๆ มันก็ไม่น่ากิน เหี่ยวตุ๊บๆ เซ็บๆ มันก็ทำ เออ โอ้ย อันว่า ยังเหมือนคนลวกเนาะ เห็นหล่อมันคนหั่นนี่ไข่แน่เนาะ นี่ ไม่ธรรมดา อ้าว โอ้ยเลย ไม่ธรรมดาจริง พ่อไผบอย เอาบิ๊ก ไว้พ่อเฮาไผกับพวก เมื่อกี้นี่ยังว่าพ่อลูกกันอยู่ บิ๊กหลับบ่ได้อีกแล้ว พ่อใครหนอบอก อ้าว เหลือถุงเดียวกัน เอามาเบิดเล่นนี่นะ เบิด บ่เบิด สิเหลือก็วางอยู่นี่เบิด ไปทางคุณก่อนบ่ บ่ เอาจกๆ วางนี่แล้วก็จั่งไปให้ลาวแล้วก็คือจั่งมาถ่ายเบิ่งคือเพิ่นกิน แซ่บๆ ถามเพิ่นว่าแซ่บบ่ นี่ แล้วแล้ว ให้เพิ่นอวยพรให้แน่ มึงก็ไปกินนำเขานี่นะ ฮะ มึงเอาไปถ่ายประเทศนะ นิ่งผู้นั้นนิ่งผู้นี้อยู่ ไปตามตัวแซ่บบ่เปิดเปิดแซ่บต่อ มา ปัจจุน้ำเบิดเบ็ดเสร็จพี่น้อง ผักบุ้งถุงบักใหญ่เกลี้ยงจ้ะ มา เหลือแต่น้ำบาดนี่ เบิดหม้อพอดีแล้วจ้ะ ข้าวบัวกาไว้แล้วเรียบร้อย เร่งจ้ะ จักคนอยู่หั่น แล้ว สี่ถุงกระพุด เออ สี่ถุงแยกเลย แยกไว้นี่หรือบ่ เออ โดย เอา ใส่น้ำลงไปนี่ เออ เห็นไหมกันจ้ะ ได้โดย หยุดก่อน มามัด เรียบร้อย เบิดหม้อ เบิดหม้อพอดีจ้ะ ได้ 30 ชุดบ่ 32 ได้ 32 ชุด เฮ็ดเกินกำหนดไปสองชุด ถือว่าแถมให้อ้ายเพิ่น ภารกิจวันนี้เสร็จสมบูรณ์พี่น้อง เหลือแต่ไปแจกฟังทางทั้งนั้นบาดนี่ ไป ไปกันจ้ะ สอง สี่ หก แปด เจ็ด มันเครื่องปรุงก็ใส่ เครื่องปรุงนกขาดเลยจ้ะ เอาทั้งคุณในสี่ถุงเลย ไปเจ้ามา ถือกล้อง หาสิย่อเครื่องปรุง อ่ะ เอาใส่เข้ามา ไปพี่น้อง ไป ไปแจกกันจ้ะ ไป ชุดสุดท้ายพี่น้อง ผู้น้องบอย น้องบอยยกเครื่องปรุงไปเบิดพวงเลยจ้ะ มา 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 พอดีป้าบัว บ่อนนี้เป็นบ่อนชุมนุมของเพิ่นอยู่แล้วพี่น้อง ชาวบ้านเพิ่นว่างเวียกแล้วเพิ่นก็มานั่งเล่นกันอยู่นี่นะพี่น้อง ป้าบัวก็สิบ่ได้เลาะแจกแต่ละเฮือนจ้ะ มีใครอยู่บ่ มีคนอยู่บ่ ขายยังบ่เจ๊ ขายถุง ถุงละ 30 30 ซอยซื้อแน่นี่ เออ มันคือสูง คือมิดอิงติ่งแท้บาดนี่ เจ๊เจี๊ยบบอกมาขายถุงละ 30 พี่น้องเพิ่นมิดเงียบกริบพี่น้อง ซอยเพิ่นซื้อแน่ เออ เมอรี่คริสต์มาสเด้อ อ้ายใหญ่ใจดีจากอเมริกา จะเลี้ยงก๋วยเตี๋ยวหมู่บ้านมื้อนี้พี่น้อง ขอบใจเด้อ FC จ้า ขอบคุณค่ะ ขอบคุณค่ะ จ้า ไปจุ่มเลย เออ อันนี้สิให้น้องบอยไปให้ทวดเพิ่น ให้แม่เฒ่าแหล่ เออ สัญญาค่ะ เออ ให้นะย่าค่ะ เออ ให้น้องบอยไป เพื่อนจะเจ้าเด้ ไป ไปส่งให้ พากันกินกันแล้วเด้อ กิน เดี๋ยวสิมาแวะถามความรู้สึก ไป งานหลังสุดท้ายแล้วพี่น้อง เพราะว่าแม่ มีผู้เฒ่าคนเดียวอยู่ในหมู่บ้านพี่น้อง เพิ่นอายุหลาย เพิ่นอายุยืนนะ เออ เพิ่นก็บ่ได้ไปชุมนุมนำหมู่ ก็จะมาแจกให้เพิ่นถึงบ้านถึงที่ เมอรี่คริสต์มาส มีของมาแจก มีก๋วยเตี๋ยวมาแจก ให้แม่ทวด จากผู้ใหญ่ใจดีจากอเมริกาจ้า เลี้ยงก๋วยเตี๋ยวจ้า ขอบคุณหลาย ๆ นี่ เอามาให้แม่ทวด เพิ่นจะ พี่น้อง เพิ่นบ่ได้ค่อยได้ยินดอกพี่น้อง หูเพิ่นบ่ค่อยได้ยิน ก็มาให้ลูกให้หลานเพิ่นนี่แหละนำพี่น้อง เฮ็ดหยังเฮ้ย เองนั่นสิ อันเองสิห่อใส่ใหม่สิ ห่อใส่ใหม่เฮ้ย เอาอวยพรให้อ้ายใหญ่เพิ่นให้ดูจักบาทจักคำ ขอบคุณหลายๆ เด้อ เป็นคนลาวนี่ล่ะจ้า อยู่สหรัฐอเมริกา หลายๆ เด้อ ให้ร่ำให้รวย ให้อยู่ดีมีแฮงเด้อ ผู้มาแจกให้กินก็ได้ โดย ให้มีสุขภาพร่างกายแข็งแรง ให้ร่ำให้รวย เด้อ สาธุเอาเด้ออ้ายเด้อ อยู่ดีมีแฮงได้ โดย โดย ปีหน้าปีหน้าสิได้มาแจกให้ลูกให้หลานกินอีกแถวนี้นะ แม่นน้อยเนาะ เออ ทุกข์ยากปากหมองเห็นได้แล้ว เด้อ เดี๋ยวไปถามความรู้สึกทางนั้นก็กำลังกินแซ่บๆๆๆ อยู่กลุ่มนะเฮ้ย เออ ขอบคุณหลายๆ โดย ขอบใจเด้อ ให้แม่ทวดกินน้ำเด้อ โดย ซานตาคลอสแจกก๋วยเตี๋ยวมื้อนี้พี่น้อง แดดก็บ่ได้หวั่นจ้ะ เบิดแล้วจ้ะ แจกขายดิบขายดีจ้ะมื้อนี้ ขายดิบขายดี นี่แหละหมู่บ้านป้าบัวก็สิประมาณนี้แหละพี่น้อง บ่ได้ย่างเบิด บ่ได้ทั่วเบิด เพราะว่าเพิ่นไปรวมโตกันอยู่หั่นเด้พี่น้องนี่ หม่องจุดนี่ ไปถามความรู้สึกเพิ่นเป็นจั่งใดพี่น้อง เป็นจั่งใดกินกันหรือยังเดี๋ยวนี้นะ กำลังเอื้อเอื้ออยู่ กำลังเอื้อเอื้อบ่จ้ะ ถ้วยกันอยู่เดี๋ยวนี้นะ หนูน้อยคือได้กินไม้ทู่ซั่น เออ บ่มีนะ หนูน้อยยังกินบ่เป็น เออ เอมมี่ เอมมี่กิน ป้าคือใส่ถ้วยน้อยแท้ หล่นบีบี ทำมาแม่ท ำ ขอบใจเด้อพี่ซีจ้ะ ขอบใจหลายๆ เด้อ เอาให้ ขายหมานเด้อ ให้แม่ใหญ่อวยพรให้เพิ่นแหน่จ้า คนลาวเฮานี่แหละ ต้อนรับปีใหม่ให้ร่ำให้รวย เพิ่นก็เป็นคนลาวเฮานี่แหละ อยู่ต่างประเทศ เออ ดีมีแฮงร่ำรวย ร่ำรวย ร่ำรวยเด้อ ก็เป็นปีใหม่สากล ปีใหม่ของบ้านเพิ่นได๋ เออ วันที่ 25 มื้ออื่นนี่นะ คริสต์มาส เออ กะเมอรี่คริสต์มาสให้เพิ่นเนาะ อยู่ดีมีแฮง เออ ผู้ดีและร่ำรวย เออ โชคอันนั้นมื้อนี้นะ ให้พรมื้อนี้นะ ให้พรมื้อนี้ ฮับเอามื้ออื่น เงินไหลนองทองไหลมาเนาะ สุขภาพแข็งแรงตลอดปีตลอดไปเด้ออ้ายเด้อ ผู้เลี้ยงก๋วยเตี๋ยวกะ สิได้มาเลี้ยงอันไทบ้านเพิ่นบ่อยๆ นี่ เออ ร่ำรวย ร่ำรวย เออ เพิ่นขึ้นฮอดบ้าน แม่นนะ เนี่ยพี่น้อง ก็สิประมาณนี้ ก็ความสุขจากผู้ได้ฮับ แล้วก็ผู้ให้พร้อมพี่น้อง ก็เป็นความสุขพร้อมๆ กันไปนะพี่น้องเนาะ ไปเบิ่ง ไปเบิ่งในทางนั้นนะ จะเป็นอะไรอะ เอามาถ้วยนะแซ่บ เอามา แลมโบ้ โบ้ เรียกเบิ่งในโบ้ แซ่บบ่ แซ่บ โดย โดยดู โดยดู โดย โดยดู โดยว่าดู บ่ได้ เครื่องปรุงก็ยกมาให้เบิดชุดเลยจ้ะพี่น้อง ไผอยากปรุงซำใดจัดไปเด้อจ้า แล้ว แล้วก็เอิ้นบอกเด้อ ให้เขาไปโชว์ โดย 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 มันไม่จะทำปลา กินได้ กินได้ เฮาเคยไปเก็บเห็ดปวกนำกันนะ นี่ๆๆ มาเลี้ยงเพิ่นนี่ นี่ๆ ก็มาขอบใจหลายๆ เด้อ เลี้ยงเพิ่น โดย เจ้าบ่อยากเข้ากล้อง ผู้ได้ฮับก็เป็นสุข ผู้มาแจกให้ก็เป็นสุขไปพร้อมๆ กันเด้อพี่น้อง ไปกิน โดยพี่น้อง ป้าบัวก็สิเก็บภาพบรรยากาศไว้ซำนี้แหละจ้ะพี่น้อง อันสวดๆ แซวๆ ของป้าบัวไว้ซำนี้เลยเด้อจ้ะพี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณา โดยพี่น้อง ป้าบัวก็อำลาพาจากแล้วจ้ะ พบป้าบัวคลิปหน้าจ้า ไปแล้วจ้า บ๊ายบาย สบายดีพี่น้อง บ๊ายบาย เออ แซ่บกัน แซ่บกัน บ๊ายบายพี่น้อง เบิดทุกคน บ๊ายบาย